จะไปทางลุ่มได้ไหม ไปทางลุ่มบ่ได้บ่ นี่บ่ต้องอ้อมไปทางที่ ฮะ อ้อมไปทางใด ไปแล้ว มันบ่ทันแล้วนะ มันไปเลย เอ้า หมอนี่น้อยนี่กะ เฮ็ดจั่งใด ฮะ เอ้า เอ้ย สิให้เข้าใสบัดนี้น้อง เจ้าอยู่หั่นบ่ เปิดเลยนี่ เปิดได้เลยบ่ เอา เจ้าคืออยู่หกแท้ ใช่เบิ่ง เปิดตัวใดเฮ้ย นี่ เปิดหื้อขึ้นบ่ ใช่ เดี๋ยวใช้หื้อให้อ้ายเบิ่งดู ใช่ สบายดี โดย สบายดี เอา คือได้มาอยู่นี่ เป็นได้ใด อุ้ย อยู่กรรม ได้ลูกแล้ว โดย เว้ย เดี๋ยวคนไปแฮงเสียงดังอยู่ ได้แต่มื้อใด ได้มื้อนี้แหละ วันเสาร์นี้ ได้มื้อนี้เลย สดๆ ร้อนๆ นี่เลย สบายดีเด้อพี่น้อง โอ้ย ใช่ กราบทักทายสบายดีตอนบรรยากาศค่อยค่ำลงแลงเนาะพี่น้องเนาะ บอลลี่ขึ้นมายามน้องวัน น้องวัน บ่ฮู้พี่น้องจำได้หรือบ่ กะต้องบอกว่าน้องวันนี่ เป็นเคสหนึ่งที่มียอดวิวติดอันดับเลยในช่องของบอลลี่ เป็นคลิปต้นๆ เลย ยอดวิวเป็น 7-8 แสนวิวเลย ใช่เลย แต่ว่าในช่องหลักบอลลี่นั่นหรอกเนาะ เบิ่งก็ได้เนาะ บอลลี่สิให้เบิ่ง เบิ่ง สิให้เบิ่ง เป็นบาอัน เป็นคลิปแบบว่า มันก็หลายสำหรับเฮานะ บางคนอาจจะมองว่าบ่หลาย แต่เฮานี่แบบว่ามันคือว่ามันสุดติ่งกระดิ่งแมว เดี๋ยวว่าสิให้เบิ่ง แล้วสุดติ่ง เบิ่งเด้อ ว่าสิให้เบิ่งก่อน เพิ่นเลิกกับผัวเพิ่นแต่ก่อนฮะ นี่ โนหนึ่งเลยนี่ นี่ 8 แสน นี่เห็นบ่ โอ้ 8 แสน แมว 802,800 กว่าวิว พี่น้องเนาะ แต่ว่ามันก็สิ 2 ปีแล้วมั้ง ปีปลายแล้ว นี่นะ ตั้งแต่ปี 2024 พุ้น 2 ปีแล้ว พี่น้องเนาะ บอลลี่บ่ได้มายามน้องเพิ่น ต้องบอกว่าดนแฮง ดนอีหลี หลายที่เป็นปีแล้วบ่ ก็บ่ได้มาดน มื้อนี้ก็เลยนึกได้ก็เลยชวนนางไซมา ชวนแบบไปเยี่ยมน้องวันเพิ่น ไปเยี่ยมน้องวันเพิ่น เป็นหยัง เพิ่นอยู่ไสจังใดหั่นนะ น้อง น้อง ฮะ น้อง น้องวัน น้อง น้องไซ เออ บ่ให้เอิ้นนางบ่ เอิ้นนางบ่ได้ บ่ บ่เป็นหยัง นางไซ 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 แม่ วันอยู่บ่ อยู่ไสฮะ อยู่เฮือนตัวใด เฮือนตัวใดบัดนี้ เอาไปอยู่พุ้น เอาขึ้นไปอยู่ ไป ตะกี้บอลลี่มาถ่ายเราอยู่นี่เด้ เอาเฮ็ดเฮือนใหม่บ่ เฮ็ดเฮือนใหม่บ่ เอาคือมีควันไฟมันกุ้มๆ อยู่ อยู่พี้บ่ เฮ้ย ตะกี้บอลลี่มาถ่ายอยู่นี่กับอาจารย์ลาวกับบ่าวน้อยเชียงราย แต่ก่อนอยู่นี่ เพิ่นอยู่นี่นี่ มันยังได้คือแปลกๆ แถบคือไม่ ใส่หน่อยว่าน้ำเพื่อนน้ำปลาเพื่อนน่าใส่ ขึ้น ขึ้นทางเทิง ฮะ ไปทางใด จะไปทางลุ่มได้ไหม ไปทางลุ่มบ่ได้บ่ นี่บ่ต้องอ้อมไปทางที่ ฮะ อ้อมไปทางใด ไปแล้ว มันบ่ทันแล้วนะ มันไปเลย เอ้า หมอนี่น้อยนี่กะ เฮ็ดจั่งใด ฮะ เอ้า เอ้ย สิให้เข้าใสบัดนี้น้อง เจ้าอยู่หั่นบ่ เปิดเลยนี่ เปิดได้เลยบ่ เอา เจ้าคืออยู่หกแท้ ใช่เบิ่ง เปิดตัวใดเฮ้ย นี่ เปิดหื้อขึ้นบ่ ใช่ เดี๋ยวใช้หื้อให้อ้ายเบิ่งดู ใช่ สบายดี โดย สบายดี เอา คือได้มาอยู่นี่ เป็นได้ใด อุ้ย อยู่กรรม ได้ลูกแล้ว โดย เว้ย เดี๋ยวคนไปแฮงเสียงดังอยู่ ได้แต่มื้อใด ได้มื้อนี้แหละ วันเสาร์นี้ ได้มื้อนี้เลย สดๆ ร้อนๆ นี่เลย ปี๊บ บาดนี้ เอ้า วันเสาร์นี้ ใช่ เออ นั่นบ่ อ้าย เออ อยู่กรรม ใช่เลย จักบ่นี่ จักบ่นี่ เพิ่น น้องเพิ่นได้ลูกนี่ เอาเลย ไม่รู้ คนอยู่บ้านเดียวกันบ่ได้จักแซมได้บัดนี้เนาะ ไปเล่นเลย ข้อยไปถ่ายคลิปคู่มื้อ คือน้าบ่าวเฮ็ดนั่นแหละ เข้าใจ เข้าใจ เอ้า น้าบ่าวก็ยังว่า เอ้า คือควันกุ้มๆ อยู่ โอ้ ได้ลูกแล้ว โอ้ย บ่ได้พ้อกันแต่ดน พี่น้องเอ้ยเนาะ ได้อยู่ไสนี่น้อง ได้อยู่ไส ได้อยู่บ้านดงสุขศาลา ไปได้อยู่สุขศาลาบ้านดงหั่น ใส่เอานี่ขึ้นไปหนีบใส่เอื้อยเพิ่นนี่นะ จะหนีบนี่ หนีบใส่คอเจ้านี่ เดี๋ยว อ๋อ ชวนชัยมา บ่ได้จักก็ดีเด้ ชัยเองก็อยู่บ้านเดียวก็บ่ได้จัก ไม่รู้ ก็นึกว่านึกได้ไปเยี่ยมน้องวันก่อน บ่ได้ไปแต่ดนเลยหั้นนะ บ่ค่อยไปไสหั้นนะ อยู่แต่ในเฮือนหั้นแหละ ผู้หนึ่งบ่จัก เพราะว่าแต่ก่อนเฮาก็มาเอาเงินให้มอบให้แม่ให้หยังเพิ่นอยู่ โดย แต่ก็ดนเติบแล้วแหละ พี่น้องเอ้ยเนาะ มีทีมงานมาเยี่ยมอยู่บ่ บัดนี้ละพ่อเพิ่นอยู่ไสนี่ พ่อเพิ่นนี่ ลาวไปเฮ็ดเวียก ไปเฮ็ดเวียกแล้ว โดย เอาละ พี่น้องเอ้ยเนาะ เจ้าฮื้อขึ้นนะ ฮื้อขึ้นก่อน พันๆ เอา ได้บ่ เรียกว่าวันอากาศได้บ่ กินข้าวเปล่าๆ ในทาง น้าบ่าวก็ยังว่า เอ้า คือมาอยู่พี้หั่นนะ ตกในนะ ค่อยๆ ไปน้อง ว่านั่งผิดอีก บ่เป็นหยัง จะเป็นไรอะ เรียกว่าบ่เป็น ผู้ชายผู้หญิงหั่นเนาะ ผู้หญิง ได้ผู้หญิง โดย ว่ามันดังนะ บังดุงโลก คือพ่อบ่ บ่คือพ่อ เดี๋ยวคือฮู้แล้วบ่เคยเห็นพ่อเนาะ บ่คือแม่ก็คือพ่อแค่นั้นแหละลูก พ่อมันดำ มันนี่ขาว พ่อมันดำ มันเด็กน้อยน้อง เฒ่าใหญ่พุ้น เด็กน้อยมันจะขาวกว่าคนหั่นแหละ เอาเด็กน้อยน้องข้อยบักดำๆ เกิดมา แล้วแต่บ่ ค่อยขาวได้ใหญ่เดี๋ยวนี้เดี๋ยวค่อยดำเลย น้องวันเนาะ ข้อยตั้งแต่น้อยข้อยขาวเนาะ เว้า อัน มาแต่กี้หั่นน้องเพิ่นยังเป็นผู้สาวอยู่ มันคือว่านั้นมันหลายเดือนเลยเนาะ บัดนี้ล่ะไปได้ผู้บ่าวบ้านใดมา อันนั่นกัน อยู่เมืองนอง คนอยู่เมืองนองพุ้น โดย อันแต่งงานอิหยังละบ่ ยังบ่ ยัง ยังอยู่ โอ้ พันได้บ่นะ เจ้าสิบ่เมื่อยบ่ ไปบ่ถึง ก่อนแป๊บหนึ่งเด้อพี่น้องเด้อ เอา โอเค ได้ละ เอาผ้าบัดคลุมก่อน ก้มทางเดียวซะ เพราะบังเอิญแฮงพี่น้อง ไอ้น้องเพิ่นได้ลูกมื้อนี้เลย แบบว่าแบบบ่ได้จักหยังเลย อีหลีได้บ่ลีก็ได้ อันนี้อยู่ไฟอันนี้เนาะ โดย อยู่กรรมหั่นแหละ เอาง่ายๆ ก็ได้ แล้วแต่ผู้สิเอิ้น น้าบ่าวก็ยังว่าอยู่ อ้ายก็ยังว่า เอ้า คือมาอยู่แบบใด ควันกุ้มๆ อยู่ อันได้ธรรมชาติแล้วอะน้อง โดย บ่ได้ผ่าติ บ่ ได้ง่ายอยู่บ่ ง่ายอยู่ ง่ายก็คือว่าแล้ว เขาบ่ได้ใส่ยาซายาหยังไง เจ็บแทนนะติ ถ้าเบิ่งว่าเจ้าได้ลูกหั่นละ ฮู้เรื่องอยู่ดอก แล้วบอกกูพูดว่าได้ลูกบ่ บ่ได้ก็ฮู้แล้วเนาะน้อง คันละบ่ได้ก็ เฮาฮู้นะว่ามันเจ็บหั่นนะ แต่ว่าลูกน้าบ่าวเพิ่นปาดออกเด้ ก็เจ็บคือกัน อันนั้นก็ได้ เจ็บตอนมันเบิดฤทธิ์ยาพุ้นแหละ ได้ชื่อแล้วบ่เฮ้ย ได้แล้ว ชื่อหยัง น้องเวลา เวลา โดย เอาเลย คือบ่ชื่อมันนี่เนาะ มันนี่แปลว่าหยัง เอ้า แม่ชื่อวัน ลูกชื่อมันนี่ ว้าแล้ว เวลา กับน้องเวลา วันเวลาไม่เคยจะหยุดเดิน นึกถึงบอดี้สแลม ไผเป็นคนเลือกชื่อนี้ พ่อเพิ่น เลือกเอง เลือกเองเจ้า พ่อไปเฮ็ดเวียก เก็บกู้ เก็บกู้ระเบิด พ่อฮู้แล้วบ่นี่ พ่อฮู้เลย ฮู้แล้ว แต่มาบ่ได้ เฮ็ดเวียกไกลโพด มันเป็นคือพ่อนางไซเฮ็ดนั่นแหละ มันติดภาระธุระอยู่ในภูในดงพุ้นไปจัก ก็บ่ติดอกพี่น้องเอ้ยเนาะ คันเราอยู่ใกล้ๆ เราก็มาได้ เออ ความหมายมันไกลเด้ มันกระเทินเนาะ แม่น เพราะว่าเพิ่นอยู่ไกลแฮงไปว่าได้ เขาเฮ็ดเวียกพาเซอีก ก็เลยมาบ่ หน้าฝนซ้ำบัดนี้ แม่น มาลำบากอีก เออ เอากะยินดีนำเท่านั้นแล้วซะเด้อน้องเด้อ มาก็ได้ข่าวแบบ โอ้ เซอร์ไพรส์แฮงอีหลีพี่น้องเอ้ยเนาะ บ่ได้จักอีหยังอีหลีรอเด้อพี่น้องเอ้ย อะล่ะ ก็ถือว่าครบ อัน จักสิขอโทษ อัน แข็งแรงปกติอยู่ติ สมบูรณ์อยู่ติ ลูกเจ้าก็ได้ โดย เพราะว่าลูกบ่าวลีได้ออกมาแหละ บ่ฮู้นางไซจื่อบ่ เพิ่นบ่แข็งแรง อ้ายขึ้นมาหาเจ้าแล้วบ่ตอนน่ะ แต่ว่า ยังค่ะ สมบูรณ์อยู่ก็โอเคแล้วพี่น้อง เจ้าก็โอเคอยู่เนาะ บ่ได้เป็นแนวใด เออ โดย เออ ไคแล้วพี่น้องเอ้ย แต่ตอนนี้ได้ดานตา เออ บัดนี้แหละเจ้า ปกติเจ้านอนอยู่ไสน้อง นอนอยู่เฮือนนี่บ่ โอ้ย อัน ผัวมาอยู่นำบ่ ผัวมาอยู่นำหรือสิเมืออยู่นำผัว มาอยู่พี้ เพิ่นมาอยู่พี้ โอ้ ก็ดี ดีเนาะ นานหลายบ่ ก็พออยู่พอกินอยู่ติ เจ้าคุมื้อนี่ก็ได้ อยู่ดีมีแฮงบ่ ครอบครัวเป็นแนวใด ได้เลย ขาดแฮง ขาดแฮง แม่น ขาดแบบใดบาดนี้ เบิ่งไปเกิดลูกนี่กะ อันนั้นค่าเขาซอย อันนั้นกะบ่ติดหนี้เขาหั้นนะ ค่าหมอหั้น เอา เจ้ายืมเขาเจ้าไป โดย โอ้ โดย เท่าไหร่หายืมเงินเพิ่นไป ยืมเงินหั้นแบบถือแล้ว 500,000 แต่บ่พอแฮะ ยังติดหนี้เขาอีก 200,000 ติดหนี้ท่านหมอหั้น แบบลาวก็ให้ติดอยู่แบบบ้านใกล้ๆ นี่เด้ เพิ่นก็ฮู้จักต่างซอย โดย เอาว่าง่ายๆ จะเป็นเท่าไหร่เดี๋ยวนี้ เป็นหนี้เท่าไหร่ ยืมเพิ่นไป 200,000 เป็นหนี้เขา แบบผ้าห่มผ้าหยังก็บ่ได้ซื้อเลย ผ้าอ้อมผ้าหยังก็บ่ได้เฮ็ดหยังจักดีเลย แม่น อ้อมตัวเก่ามันไว้ ผ้าอ้อมเก่าจ้อย เออ อันนี้ก็เอาผ้าห่มหั่นเฮ็ดผ้าอ้อมหั่นนะ เอาผ้าห่ม ผ้าห่มประจำหั่น โดย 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 อีหยังก็บ่มี กินนี่ก็ติดหนี้หมู่เอาไปให้ไปซื้ออันนั้นค่ะ น้ำอาบให้ลูก บ่นี่ เออ น้ำอาบให้ลูกนี่นะ อันน่ะ อันเพิ่นเอิ้นอัน สบู่ ครีมอาบน้ำเด็กน้อย แม่น แป้งมาหยังก็บ่ได้ซื้อเลย บ่มี โอเค ข้อยเข้าใจแล้ว ขาดแฮง เข้าใจอยู่ ช่วงนี้หั่น ช็อต ว่าง่ายๆ ก็ได้ แม่น ช็อตแฮง บ่ได้ว่าช็อตไหม้เลยแม่นบ่ อันที่ว่าไฟก็ได้ เลย ควันแหละนะ ลุกแหละนะ ใส่เอ้ย แล้วบัดนี้เจ้าแฮงไปใส่บ่ได้พู้นแล้วบัดนี้เนาะ แม่น อยู่จักมื้อนี่ คิดกะว่าสิอยู่ไฟนี่ ก็อยู่ พออยู่ได้หั่นแหละ คันว่า คนก่อนน่ะ เจ้าอยู่จักมื้อ จื่อบ่ เก้ามื้อ อ๋อ ต่อเกือบอาทิตย์ปลาย เนาะ อันน่ะ น้องเพิ่นนี่ได้ลูกผู้หนึ่งแล้วได้พี่น้อง แม่นแล้วเนาะ ได้ลูกผู้หนึ่งแล้ว ผู้หญิงบ่ผู้นั้นก็ได้ ผู้หญิง เออ ผู้นี้ก็ผู้หญิงอีก โดย ประมาณผู้หญิงเกิดหลายเว้ยเดี๋ยวนี้ แม่น ผู้ชาย ผู้ชายเริ่มหายากแล้วไซ ก็ขออนุญาต คนเฒ่าเริ่มเอาผัวไวๆ แล้ว เจ้าเบิ่งลูกทีมงาน ชุมอ้ายนี่กะ ลูกน้าบ่าวกับผู้หญิง ลูกบ่เตียงสองคนกับผู้หญิง ลูกลุงเฮิมกับผู้หญิง บ่าวเชียงกับสองคนกับผู้หญิง บ่าวจันกับผู้หญิง มีแต่บ่าวตูนผู้ชาย เออ แบบว่า บ่าวไทยกับผู้หญิง แม่น ชุดส่วนหลายจากมีแต่ผู้หญิงนะพี่น้อง ปีนี้ค่ะ แต่ผู้หญิงหมดปีนี้ บ่ ปีใดก็ ผู้ชายอยากบ่ฮู้อยากเกิดหน่อย แม่น พี่น้องเอ้ยเนาะ เออ แต่ทำอิดหั่นสุคอยไปกวดเด้ ไปกวดแล้วเขาว่า อันนั้นน่ะ ลาวหั่นอยู่ยาก แบบอยู่ยากหั่น แบบลาวอยู่หั่นก้นหั่นปีนก่อน ก็เลยเขาว่า คันเทื่อหน้า คันเกิดลูกเทื่อหน้า บางเทื่อก็ผ่า บางเทื่อก็บ่ได้ผ่า อะไรแบบนี้หั่น และย้านอันนั้นอีก เงินก็บ่มีจักกีบซ้ำ แล้วก็ เขาว่าเลือดจางแด่ จักหยัง โอ้ หลายแนว กะนั่นน่ะ แล้วข่อยสิเบิ่งก่อนเด้อ เดี๋ยวสิบอกทีมงานให้เพิ่นมีหยังเพิ่นมาซอยนำเด้อ เพราะว่ากะบาปเจ้ามันได้ลูกใหม่แหละ เพิ่นมีผ้าอ้อมผ้าหยังก็สิให้เพิ่นมาเอามาซอยนำหั้นนะ โดย ว่าทีมงานก็อยู่นี่ก็ ก็อยู่บ่หลาย แต่ว่าก็พอมีอยู่ อยู่หลายคนอยู่ อันนั้นแหละก็งึดคือกัน คือว่าบ่มีแฮงหั้นนะ พอได้ลาวนี่มาหั้นบ่มีแฮง งึดคือกัน บ่มีแฮง เงินก็บ่มี แบบ นั่นแหละ เงินหั้นนะ แบบซอดแฮง อ๋อ ซุมื้อหั้นบ่มีเลย อ๋อ บ่แม่นบ่มีแฮง บ่แม่นบ่มี เมื่อยเด้ แม่น แบบซอด มันคือบัดตอนได้ลูกมาเนี่ยแฮงแบบว่ามัน ว่าไง มันได้ช่วงเฮาช็อต แม่น ได้ช่วงเฮาบ่มีเงินน่ะนะ แม่น เออ มันเลยแบบทับถม ขนาดว่าทานหมอก็ยังว่าติดหนี้เอานั่นแหละ จั่งว่างึดอีหลี แต่เก่าก็ยังว่าได้อยู่ 1,000 2,000 แต่นี่บ่มีเลย บ่มีจักกีบ โอ้ย พี่น้องเนาะ น้องเวลา น้องเวลา เฒ่าเวเด้ เอ้ย นางเวเด้เนาะ นางเว น้องเวลา เวลา ชื่อลาวมันนี่งามนะ มันนี่ มันนี่ มันสิแปลว่าหยังเด้ เป็นภาษาอังกฤษเด้ ใช้มันนี่ แม่น มันนี่คือหยังวะ ได้ยินเพิ่นเว้าอยู่ บ่แม่นคำหยาบบ่ ไม่แม่นดอก น้องมันนี่ น้องมันนี่ น้องเวลา น้องเว น้องเว โดย มันจะคือผู้ชายเลยอ้ายบ่ เวลา แต่แล้วแต่ผู้มักดอก ว่าหยอกจั่งซี้ดอก น้องเวลา แบบเฮ็ดหยังก็ต้องใช้เวลาหั้นนะ อันนั้นแหละ เออ อ้ายว่ามันสิเนาะ มันคือสิว่า มันคือสิดึงเวลาไว้อีหยังซี้นะ แม่นบ่ใช่ โอ้ย เฮาบ่ฮู้ดอก ถ้าสมมุติว่าชื่อหั้นนะ มันชื่อ มันหมายถึงความหมายมันหั้นนะ เวลา เอาไว้ รอเวลา ถ้าเวลา รอเวลาที่จะนั่นโน่นนี่อีหยังซี้นะ แต่มันบ่เกี่ยวกันดอก แค่ชื่อซื่อๆ คนสิมีบุญบารมีก็ขึ้นอยู่กับเฮาสร้างเอา แม่นแหละ บ่เกี่ยวกับชื่อกับเสียงดอก แนวใด ให้พ่อมันมาก็พ่อมันคาเวียก อันนั้นแหละ ตั้งชื่อว่าเวลา โอ้ เงินก็บ่มี แม่น พ่อสิมาก็บ่ได้ ติดภารกิจ ดึงกันไปเบิดเลย ก็เลยรอเวลาบัดนี้ เออ เอ้ย ก็ว่า รอเวลาพ่อมา เออ เออ พี่น้องเอ้ย ไปแต่มื้อคืนนี่ 3 โมงไปนะ ไปสามคน น้าสาว แล้วก็แม่ แล้วก็ข้อย ขี่รถจักรบ่ อัดสามเลย อัดรถ เอาเจ็บท้องแต่มื้อคืนนี้ โดย จักโมงหาน้อง เจ็บประมาณ 1 โมง บ่ายโมงกลางคืน แม่น หรือว่าฝนตกช่ำได้หาบ่ แม่น ฝนตก เปียกเบิดฮอดพุ้นหั่นนะ เพราะว่ามื้อคืนนี้เฮาแม่นบ่ใช่ เฮามาฝนแตกจ้าจ้า มื้อคืนนี้นะ บ่แม่นสะพานบ่ได้ขาดบ่คืนนี้บ่ ขาดแหละ ขาด ไป โอ้ย ไปหั้นยุ่งยากอีหลี รถก็ติดแม่นบ่ แม่น ติด เฮ็ดจั่งใด๋ สะพานก่อนสิฮอดโรงหมอมันขาด ก็ไต่ขัวไปได้อยู่รถจักรเนาะ โดย ค่อยเสียด ได้กะ โอ้ย ยาก แบบ ทางหั้นเป็นขี้โบะเป็นนั่นนั่นหั้นนะ เข้าไปแถวแคบมัน ลงเรียบร้อย โอ้ย นอนดีเนาะ ยังบ่ได้ยินเสียงฮอดเสียงไห้เสียงหยังอยู่ อาบน้ำแล้วก็นอนนั่น ก็ไคอยู่ดอก ลาวเคยเลี้ยงลูกอยู่ผู้นี้ฮะ เคยมี จักปีแล้วผู้ใหญ่ฮะ ได้ประมาณ 3 ปีปลายนี่แหละ ประมาณ 3 ปีกว่า โดย เออ ใหญ่ละ สิส่ำลูกน้าบ่าว ใหญ่กว่าลูกน้าบ่าวหน่อยหนึ่ง น้อง อันอ้ายขอโทษเด้อ ขออนุญาตเว้าตรงๆ ซะ โดย อยากได้หยังเดี๋ยวนี้ ต้องการหยังที่มันใช้เนี่ยมันจำเป็นที่แบบนี้ เดี๋ยวนี้หั้นนะ อยากได้ผ้าอ้อมแล้วก็เครื่องใช้เด็กน้อยหั้นแหละ อีหยังก็ยังบ่มีเลย ข้าวก็ยังบ่ได้มีซ้ำ เอาผ้าอ้อมอีหยังก็ แพมเพิร์สยังมีแล้วบ่ โอ้ย อันนั้นแฮงกะแตกเนาะ บ่ต้องเว้าถึงแพมเพิร์สนะ แม่น ใส่ผ้าอ้อม ใส่อันนี้เอา เปลี่ยนเอา ผ้า ผ้าห่มซะ โดย โดย อันนี้ก็ผ้าห่มแต่ปีกายนี่แหละ ตั้งแต่บ่าเตียงเอาให้เท่านั้นเนาะ แม่น เอาผ้าห่มเก่า ขาดทุกอย่างนะ ว่าแล้วก็ได้เนาะน้องเนาะ โดย บ่มีเลย คันสิเว้าให้มันจบบาดเดียวเลยก็ เงิน บ่ ขอโทษนะ ได้เงินมาแล้วได้ทุกอย่าง เอาไปซื้อเอาหั่นนะ ร้านค้าแถวนี้ก็มีเบิดพี่น้องเอ้ย เออ ร้านชาย แต่ร้านชายบ่มี ร้านชายนี่ ไม่ต้องพูด ร้านเราไม่มีหรอก เช้านี้อาบน้ำให้ลูกกะใส่น้ำเอาอันนั้นนะ นี่กล่อง ยาสระ ยาสระ ซันซิลค์ โอ้ เอายาสระผู้ใหญ่หั่นสระ กะเมิดแล้วเขาปนใส่น้ำ คิดละเมื่อย เมื่อยใจอะลิ ข้อยเข้าใจอยู่ เพราะว่าคนได้ ข้อยก็เคยเลี้ยงลูกมา คือก็ฮู้หั่นแหละ ก็เข้าใจอยู่ มันแบบว่ามัน ขนาดว่าเฮา คันเฮามีแหน่ มันก็ยังยากหั่นนะ มันยากเรื่องการเป็นอยู่ การหลับการนอน บัดนี้บวกเฮาบ่มีอีกนี่ แบบ ป๊าดโธ่ แม่น สมควรอยู่ พี่น้อง เลี้ยงลูกนี่บ่แม่นว่าเรื่องที่ค่อยๆ ได้ แต่ก็อย่าแล้ว เพิ่นอยู่นำเฮาแล้วเด้เนาะ เพิ่นเกิดมาอยู่นำเฮาแล้วก็เลี้ยงเบิ่งเพิ่นให้ใหญ่ให้โตหั้นแหละ เฮ็ดจั่งใด เออ น้องเวลา น้องพาบุญ บุญนำ บุญนำส่ง โอ้ย จักสิเว้าแนวใด บุญพลา พาฮัก โอ้ย ชื่อลูกเรา เออ เฮาอ้ายเว้าแต่อ้าย เว้าแต่ละเว้าซื่อๆ แม่นหยังตัวนี้น้อง จำนำจับนะ อันนี้นะ ตัวเขาเป่าไฟ เออ อันเขาเป่าไฟ ไผว่าเพิ่นอ้ายนะบ่าว ว่านะบ่าว เออ นะบ่าวคือว่าสองคำแบบนี้ อยากให้ข้อยฮ้องอ้าย อยากให้ข้อยฮ้องนะบ่าว มันสองคำกดนำกัน ฮ้องแนวใดก็ได้ ฮ้องลุงก็ได้ บ่อยากฮ้อง ข้อยฮ้อง เออ อันนี้ว่าสิถ้าเอื้อยหั้นแล้วมา คันเอื้อยได้เงินหั้น ว่าสิยืมเงินลาว แต่จักลาวได้จักบ่ แบบลาวก็ได้ภาระคือกัน ลูกก็สองคน เอื้อยอยู่ไส แต่ ผู้อยู่ชายแดน แต่ละเจ้าลาวมาจักบ่ บ่ฮู้คือกัน แบบฝนตกนี่เด้ ทางก็ยาก ข้าวน้ำซ้ำปลาจะมีบ่ตอนนี้ ข้าวกินก็ ขาด บ่มี บ่มีเลย หมดแล้ว ข้าวก็หมด ข้าวไฮ่ข้าวหยังก็เบิดเลยตอนนี้ โดย หมด ค่อยๆ เอ้ย โอ้ย มันติดนะ นั่งตามสบายน้องโลดเด้อ น้องนั่งไปใดก็นั่งโลด เหยียดแข้งเหยียดขาก็บ่ผิดบ่ถูก นั่งโลด เข้าใจอยู่ คนได้ลูกใหม่ซ้ำ พี่น้องเอ้ย เบิ่งไว้เป็นตัวอย่างเด้อนางเด้อ สิแล้วอนาคตเจ้าสิประมาณนี้แหละ ได้ลูกได้ผัวไปนะ ข้อยบ่อยาก บ่ต้องเว้า บ่อยากก็บ่เอาผัว บ่อยากคิด แม่น แม่นบ่เนาะ บ่อยากก็บ่เอาผัวเนาะ เอ้า เฮาบ่อยากคิดเทื่อเนาะ สวรรค์ หาเงินให้หลายๆ ก่อน มันจักสบายแน่เนาะ แม่น แบบคันเฮาได้เงินหั้นมันบ่เป็นดอกแบบนี้หั้นนะ มันง่ายแน่ แม่น เว้าตามตรงโลดอะ คล้ายๆ แต่อันนี้หั้นบ่ไหวแบบนี้หั้นนะ เออ เพิ่นลมเข้ามาได้เนาะ เออ มันก็เย็นแน่ เออ มันก็เย็นแน่ คันฝนนี่หมดเลยนี่ โอเค มีแต่เฮาสิลงไปฮ้านไซก่อน เดี๋ยวอ้ายสิกลับขึ้นมา อ้ายสิไปหาหยังมาซอยก่อนเด้อ รถเฮาขึ้นมาได้บ่ไซ ได้ สิไปเบิ่งเครื่องเบิ่งของฮ้าน เฮาก็ย่างทางนี้ เฮาก็เบิ่งทางก่อนแหละ เออ กินข้าวก็กินข้าวกับเกลือ เจ้าหาได้ โดย โอเค บ่เป็นหยัง เดี๋ยวอ้ายสิไปหาเบิ่งเครื่องฮ้านไซแล้วจั่งมาซอยเหลือลาวเบื้องต้นก่อนเนาะ ว่ามีหยังในฮ้านไซก็ได้ เออ อยากได้แป้งเนี่ยไซ แป้งบ่ แป้งเด็ก แม่น แป้งเด็กน้อย โอเค โอเค เดี๋ยวอ้ายเบิ่งมาให้ แป้งเย็นเด้ แป้งเด็กน้อยหั่น แป้งเด็กน้อยเด้นาง แป้งเย็นผิวพื้น บ่ละ แป้งเด็กน้อย แต่จักสิมีหรือบ่ คือสิมีแหละ บ่มีก็เดี๋ยวจั่งว่ากัน บ่ยากดอกตอนนั้นหั้นนะ ในบ้านเมืองมันมี น้องเพิ่นก็มีรถมีรางอยู่ น้องอันนี้ โอ้ เพิ่นเฮ็ดเฮือนใหม่แล้วนี่กะเนาะ นางฮักนี่เนาะ บ่เคยมาถ่าย บ่เคยเลยเด้ ฮู้จักลาวอยู่ ไปถ่ายคลิปได้ นางพัด นางฮัดหั่นเด้ เอาผัวแล้วบ่นี่กะ ยัง ยังอยู่ แม่น โสดมือสอง โสดสนิท โสดสนิทสดจุย โอเค สู้ๆเด้อน้องเด้อ อดทนก่อน มีแต่ โดย สิพาไปหาเบิ่งเครื่องมาซอยเจ้าก่อน เดี๋ยวมันสิค่ำเนาะ อยู่ดีมีแฮง โดย สบายดี แล้วจังว่ากัน โดย ไป พี่น้อง บอลลี่ขอตัวเดินทางก่อนบัดนี้ มีแต่ฝากน้องเพิ่นนี่เด้อ พี่น้องเด้อ เพิ่นก็ โอ้ย กำลังได้ลูกใหม่ว่าซั่น อยู่ใกล้ๆ รักษานี่เลยเนาะ อยู่ดีมีแฮง โชคมาร่ำรวย เดี๋ยวไปเบิ่งเครื่องมาซอยน้องเพิ่นก่อน จั่งใดก็จังว่ากันนี่แหละ น้องเพิ่นก็อยู่ไฟควันกลุ่มอยู่นี่เลย เด้อ ไปๆ